7월 초에 벽난로를 찍으신다는 거는 그만큼 자신이 있으시다는 거죠. 당연하죠. 이걸 보시고 열기체 공학이라고 금방 확 타오르는데요? 불 붙였죠. 붙이는 단계에서도 연기 1도 안 나옵니다. 다른 착화제는 아무것도 들어가지 않습니다. 필요 없이 연기가 안쪽으로 빨려 들어갑니다. 네, 보시면 중고 캠핑카 아직도 비싼 수수료 내고 사고 파시나요? 완전 무료 직거래 어플 캠핑 이제국이 있습니다. 회원가입 너무 간단하고요. 누구나 무료로 올릴 수 있습니다. 직거래 시 성능 부분이 걱정되신다면요. 캠핑제국 안심중고 진단 협력점에서 실비만 받고 성능 진단 해드립니다. 캠핑제국 앱은 현재 6만 명 이상이 다운로드받아 매일 2,000명 이상이 방문하고 있습니다. 캠핑제국 검색 후 앱 다운로드 받으세요. 자, 지금 보시면 모양은 밑에는 약간 이렇게 둥그렇게 생겼고 위로 올라갈수록 연통이 쫙 일자로 뻗는 요 모양이죠. 자, 썸네일에서 보셨겠지만 이 벽난로를 가지고 자, 여기 보시면 열기체 공학으로 설계한 난로라고 누가 글을 써놨죠. 여기 보시면 히팅 메커니즘 디자인, 네, 그래서 터미널 에어 메커니즘 디자인 하고 밑에 보시면 본인 사인이랑 KSLV가 이제 한국형 발사체입니다. 발사체 구축 2단계 기술 총괄하신 박사님이 이 벽난로의 설계 방식과 이 불 타는 방식을 보시고 열기체 공학을 완벽히 응용해서 설계한 벽난로라고 인정을 한 그 제품입니다. 그 제품에 대해서 본인이 이렇게 직접 사인을 해놓고 이거를 홍보에 활용해라 라고까지 해주고 가셨다고 합니다. 이 벽난로를 한번 오늘 참 보도록 하겠습니다. 자, 경북 영천에 있는 DNG 벽난로 대표님과 말씀 나눠볼게요. 안녕하세요, 대표님. 예, 안녕하세요. 오셔서 수고하셨습니다. 한국형 발사체 연구하신 박사님이 어떻게 보신 거예요, 이 벽난로를? 전시회 하고 있었는데 네. 그분이 오셔갖고 보고는 감탄을 하시고 야, 이거 어떻게 만들었느냐, 당신 이게 어떤 일을 했느냐 이래 묻는데 저는 그냥 20대부터 열심히 제가 열 공부를 많이 했던 사람이라고 얘기해서 한 1시간 동안 대화를 했죠. 예, 그래서 자기가 이걸 써주시면서 야, 이거 밝히면 안 되는데 이러면서 적어주시면 활용해도 좋다. 자필로 적어주고 가신 겁니다. 정확한 사인에 정확한 성함은 잘 안 나오는데 최 씨신 것 같아요. 예, 그 정확한 그 공직에 있기 때문에 밝히기 힘든데요. 네, 이렇게 KSLV-1 구축 2단계 기술 총괄하신 박사님이시고 밑에 보시면 R&D 폴스 코리아라도 있고 포코리아, 에어로스페이스 TCMP 오브 러시아, 그래서 러시아 KICBTM, 요게 대륙간 미사일 같은 그런 그러니까 우주 발사체 같은 연구하시는 것 같아요. 그쪽에서 러시아로부터 처음에 기술 지원을 받았으니까 그래서 아마 러시아가 들어가고. 그래서 그걸 보시고 열기체 공학으로 설계한 난로다. 라고 써놓으셨습니다. 자, 설명을 들어볼게요. 왜 그렇게 말씀하셨는지 대표님께서 설명해 주시죠. 열이라는 것은 대체적으로 보면 원초적인 그 원자에 의해서 이렇게 열을 받으면 분자가 나누어지면서 가벼워지면서 위로 올라가는 게 대류 현상입니다. 대류 현상입니다. 그런 기반을 해서 제가 우리 공기가 올라가는데 문제가 없도록 만든 게 이 형입니다. 그래서 사각이나 삼각이나 옛날에 막 만들 때는 그런 기체공학적인 저거 없이 만들 때는 사각이나 쉽게 만들었는데 이거는 이제 그 공학에 기초해서 만들어진 구조입니다. 모양이 독특합니다. 그렇습니다. 아래쪽에 넓고 올라갈수록 좁아지다가 연통 하나로 쫙 뽑거든요. 맞습니다. 자, 그게 지금 설계 어떤 단면이 지금 보이는데 요걸 보시고 설명해 주시죠. 일단 먼저. 그러니까 열이 여기에서 나무를 많이 넣었을 때 하루에 한 번만 넣어도 되거든요. 많이 넣었을 때 갑자기 생기는 화염을 다 소화할 수 있기 위해서 여기에서부터 저 위에까지 여기에 이중 연소 공간을 두었습니다. 그래서 연기가 거기에 체류하면서 연기라는 것이 비연소 물질인데 더 열을 가하면
하면 다 타는 네. 그래서 연소 공간을 뒀기 때문에 연기가 나오지 않는 난로인 겁니다. 네. 그래서 거기에다가 이제 부가적인 소비자들이 원하는 그런 기술을 제가 접목을 시켰는데요. 그 기술이 뭔가 하면 첫째가 이제 불 붙일 때에 이렇게 토치로 불 붙이게 되면 요것도 다 보여드릴 겁니다. 실제로 붙이면서. 예, 그렇습니다. 네. 토치로 불 붙이게 되면 문을 열지 않고 네. 불 붙이기 때문에 단 5초면 불이 붙습니다. 이 앞에 보시면 예. 요 문을 열지 않고 그냥 붙이는 거예요? 그렇죠. 요쪽으로 붙이는 거죠. 아, 골로? 예, 예. 그러다 보니까 연기가 1도 나오지 않습니다. 아, 여기서 그냥 토치로 붙이니까 예, 예. 이 앞에 문을 열 필요 없으니까 연기가 밖으로 나오지 않는다는 거예요. 예. 붙이는 단계에서도. 그렇죠. 네. 예. 그 다음에요? 그 다음에 이제 요게 뭔가 하면 보통 요것이 있는데요. 네. 요게 지금 보시면 다 특허인데요. 요 부분입니다. 네. 여기에 구멍이 보이시는가요? 네, 앞쪽에. 그 구멍으로 네. 공기가 이쪽으로 다 나오는 겁니다. 유리에 돌아다니면서. 아, 지금 여기 요 층이 예. 다 뚫려 있는 거예요, 이쪽으로? 예, 그렇습니다. 그래서 공기가 나오는데 이 공기가 이쪽으로 산소 공급을 하면서 재를 밀어넣는 역할을 합니다. 아, 그러면 예. 이렇게 불 탈 때도 예. 닫혀있는 상태에서 열어도 제가 밖으로 나오지 않는 거예요? 나오지 않습니다. 연기도 안 나오고? 예, 밀어내는 거예요? 예, 예. 에어 커튼 같은 거네요? 에어 커튼이면서 이제 재를 청결하게 만드는 겁니다. 난로가. 안 그러면 여기 제가 문 열 때마다 딸려 나오거든요. 미세먼지도 그래서 우리가 문을 확 열게 되면 바람이 딸려 네. 나올 때에 제가 딸려 나오는데 이놈은 이렇게 열어도 제가 날라 나오지 않습니다. 이따가 보여드리겠습니다. 예, 네, 예. 그렇게 그런 되고요. 기능이 있겠고요. 네. 그 다음에 보면 또 하나가 있는데요. 보통 연기 나오는 난로는 여기에 네. 그 패킹이 붙어가 있습니다. 보통 여기 이제 아니면 불연 소재 패킹이 들어가죠. 예, 예. 하얀색 뭐 청 같은 거. 예, 네. 가스켓이나 네. 불연제 여기에나 여기에 패킹이 되죠. 수입 난로도 그렇고 특히 수입 난로는 더 심하고요. 네. 그래서 이 패킹이 붙였다는 이유는 이 구조적으로 나무를 좀 많이 넣었을 때 연기가 나올 때에 그걸 틀어막고 있거든요. 아무리 틀어막아도 네. 어디로 나오는 거 하면 재통이라든지 또 그러고 가스켓 사이로 미세먼지는 나오는 겁니다. 그래서 불 냄새가 나거든요. 이 난로는 이 대류 형식으로 유선형으로 만들었기 때문에 그런 게 전혀 없습니다. 그래서 여기 패킹도 없는 거네요? 예, 없습니다. 이 상태로 그냥 쓰는 겁니다. 예, 깔끔하게. 그렇습니다. 네. 예, 예. 그것도 보여드릴 다 거고요. 특허가 들어가 있는 거죠. 예, 다 특허가 네, 들어가 그 다음에요? 그 다음에 요거는 미세 이제 공기 조절하는 거고요. 네. 양쪽에. 네. 예. 그 다음에 요거는 고구마 굽는 여기 거고요. 보시면 고구마 굽는 게 예. 이렇게 네, 그렇습니다. 들어가 있죠. 그 다음에 이게 뭔가 하면 우리가 보통 보면 열이 대류라는 것은 뜨거운 공기로 인해서 위로 올라가는데 와류 현상이라는 게 뭔가 하면 우리가 이 팬을 이렇게 달아놨기 때문에 이게 들어가면서 회오리 치면서 올라가면서 도는 거죠. 예, 공기가 뜨거운 공기가 그만큼 연체돼서 나가면서 더 많은 면적을 열을 발산시키는 겁니다. 아, 여기서 연통해서요? 예, 예, 예. 그렇습니다. 그래서 이 와류, 이것도 결국 대류와 와류가 만났을 때에 미세먼지라든지 이런 걸 제거하고 더 과열을 시켜서 연료 절감이 되는 겁니다. 아. 예. 이걸 보시고 이제 열기체 공학이라고 예, 설명하는 그렇습니다. 건가요? 예, 예, 예. 아, 그래서 좀 더 난로의 핵심 기능인 열의 전도. 예, 열전도. 그리고 열을 많이 응축하고 있어야 되는 거고요. 예, 맞습니다. 그게 오랫동안 머물러야 되고. 그쵸, 열기체 공학이 들어갔다는 거죠. 그걸 예, 이제 박사님이 그렇습니다. 인정하신 건데. 예, 예, 예. 아, 여기 대류 현상에 와류 기능을 더해서 최고의 난방 효과, 예, 예. 미세먼지 제거 효과인데 미세먼지는 어떻게 제거가 되는 거죠? 와류 현상 때문에 되는 건가요? 밖으로 빨아내는 건가요? 빨아내는 거죠. 아, 대류 밖으로? 현상으로 올라가는 네. 거죠. 아. 대류 현상으로 올라가는데 미세먼지가 같이 올라가는 겁니다. 아, 예, 예. 그렇죠. 네. 예, 와류하고는 상관이 없지만은 네. 대류 현상으로 해서 열이 고열일수록 더 많이 날아가는 거죠. 그리고 네. 여기 안에서는 연기가 나가는데 네. 공기가 나가는데 장애가 전혀 없습니다. 특수기술이랑 이제 대류와 와류의 결정적 설계라고 했는데요. 예, 예, 예. 대류와 와류가 같이 만나는 거예요. 대류는 이제 도는 거고 순환하는 거고요. 대류는 대류는 순환도 하지만 위로 올라가는 거죠. 네, 그렇죠. 위로 올라가는 건데 그냥 올라가면 네. 직선으로 막 올라가는 거니까 와류는 돌아가면서 가는 거죠. 같이. 예, 예.
알겠습니다. 예. 와류 이중 연소 공간으로 네. 대용량 연소 화질, 예, 그렇습니다. 화실까지, 예, 요 예. 화실이죠. 화실까지 보여주셨습니다. 모양, 예. 예. 네. 보통 난로들은 보면 참나무를 갖다가 30cm, 25cm를 넣거든요. 네. 저희들은 이렇게 50cm가 크네요. 예, 굉장히 크죠. 네. 이런 것들이 황구에 들어가요. 세워서 들어갑니다. 이렇게 보면 오, 누워서도 들어가지만 화실이 굉장히 큽니다. 안에 굉장히 크군요. 예, 이것도 세워서 들어갑니다. 그러다 보니까 하루에 한 번만 나무 넣으면 돼요. 야, 이 안에가 여기서부터 여기까지가 다 화구네요. 예, 다 엄청 큰 화구죠. 거네요. 보시면 이 안에가 엄청 넓습니다. 엄청 넓습니다. 아. 보기는 적어 보이는데요. 네. 그리고 난로는 원형이 자리가 제일 적게 차지합니다. 그렇죠. 사각보다는. 그렇죠. 예, 제일 적게. 코너에 붙이기도 좋고. 이렇게 보면. 네. 그래서 이 긴 나무가 이런 게 몇 개가 들어갑니다. 이렇게. 하나 들어가죠. 네. 뭐 만약 이게 다 들어갈 거예요. 이틀 분량도 들어갑니다. 아, 이렇게. 들어가면 세우면 이거 다 들어간다는 거죠. 다 들어가고도 남죠. 이거는 뭐 하루 뭐 충분히 이게 또 많이 오래 타잖아요. 또. 아, 그럼요. 하루하루 타는 게 아니라 예, 불조절하니까. 예. 다 하루 종일. 들어갑니다. 네. 아직도 더 들어갑니다. 이렇게 놓고 그냥 태우면 되는 거예요? 세워놓고? 그렇죠. 예. 따로 할 거 없이? 예. 여기에? 그러면 이렇게 세우면 네. 밑에서 타면서 이게 다 타면 밑으로 자꾸 내려오는 거예요. 아, 제가 빠지는 거고. 예, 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 불은 이쪽으로 붙인 거예요. 여기를 예, 열어서 예, 예. 토치, 문 닫고. 예, 문 닫고 토치로 붙이면 예. 연기 안 나오고 하나도 안 나오고. 전혀 안 나옵니다. 그리고 불 붙은 와중에도 공기 조절은 이쪽으로 해주는 건가요? 옆에? 옆에 하기도 하고요. 네, 좀 구멍이. 우리나라 사람들은 이거보다는 하게 되면 미세 조정하려면 좀 기다려야 돼요. 제바지로. 입 깎고. 입 깎고 살짝만 조정해도 살짝만 불이 조정. 굉장히 잘 탑니다. 요거는 어떤 역할? 아, 이거는 이제 온도 나오는 거고요. 예, 온도하고 이건 댐퍼죠. 댐퍼인데 의미가 없는데 네. 이제 여기에서 원체 잘 만들었기 때문에 네. 바람 들어가는 게 없어서 이거는 건드리지 않아도 돼요. 예, 그대로. 모양은 있습니다. 예, 옛날 분들이 네. 없으면 서운해 할까 싶어 멋으로 둔 겁니다. 자, 일단 이 정도까지 설명하면요. 네. 영상 시청하시는 분들이 예. 벽난로에 관심 있으신 분들이 예. 국내에 정말 다양한 벽난로가 있지만 예. DNG만의 이런 열 기체 공학에 대한 설명을 해주셨잖아요. 예. 그럼 가격이 얼마인지 궁금하시거든요. 일단 먼저 예. 이게 브랜드명이 이제 DNG 벽난로의 에스키모. 요 큰 게 있고 예, 큰 사이즈죠. 작은 게 있어요. 요거 좀 작은 사이즈죠. 예. 요게 있습니다. 요것도 예. 동일한 원리와 사이즈만 작은 거죠. 예, 사이즈만 적고 요게 몇 평 정도 커버하는 거죠? 30에서 50평 커버를 합니다. 여기 30평, 50평 커버. 예. 자, 요거는요. 50에서 70평을 커버합니다. 70평까지 커버. 이런 것들은 지금 4m인데요. 네. 보통 이 난로가 지금 6m인데요. 네. 6m 같이 올라간 데는 아주 멋스럽고. 엄청 높이 올라가네요. 예. 자, 그럼 가격을 여쭤볼게요. 요 작은 사이즈, 스몰. 예. 여기 30평 커버하는 건데 얼마입니까, 여기? 390에서 430입니다. 두 가지가 있습니다. 390, 440. 가격 예. 차이는 있는 이유가 뭘까요? 주전자를 올릴 수 있고 못 아, 올리고. 주전자 차이. 예. 아, 여기서 좀 달라지는군요. 예. 요 사이즈가. 네. 예. 알겠습니다. 이게 390에서 430. 430 사이고요. 예. 자, 큰 거는요? 요거는 540 하고 있습니다. 540만 원. 예. 이런 것들은 복층에 잘 어울립니다. 이게 어쨌든 지금 대표님이 다 디자인을 그렇습니다. 제가 명함을 받아봤더니 대표 이름보다는 디자이너라는 이름을 앞에 넣으셨더라고요. 예. 대표님이시면서 예. 디자인에 대한 어떤 자부심이 있으신 건가요? 저는 이게 기능을 먼저 만들어 놓고 네. 어떻게 하면 디자인을 이쁘게 할까. 우리 옛날 집보다는 요즘 집들 가보면 아주 이쁘게 잘 해놓으셨어요. 거기에 올릴 수 있는 모양이 어떤 걸까. 네. 이러다 보니까 기능에다 디자인을 했는데 그 기능을 훼손하지 않으려다 보니까 이런 디자인이 나왔습니다. 지금 사진을 보시면 이제 지금 설치했던 곳에 네, 예. 집들마다 사진이 다 들어가 있습니다. 보시면 네, 예. 아시겠지만 집과 어울리는 디자인으로 그럼요. 사각형이 아닌 원형의 약간 입체적인 느낌. 네, 예. 네, 이렇게 해서 열 기체 공학을 최대한 활용해서 디자인된
제품입니다. 그래서 제가 손님이 오면 저는 난로를 어떤 거 하겠냐 물으면 돈에 상관없이 내 집에 맞는 것을 하고 합니다. 우리가 150만짜리 난로도 있는데 그 난로도 이런 기능이 다 들어가 있거든요. 내 집에 디자인에 맞는 난로. 네. 뭐 농막 같으면 뭐 싼 게 좋겠지만 그래서 돈에 상관없이 권하는 스타일입니다. 알겠습니다. 자, 이렇게 알아봤고요. 예. 저희가 요거만도 볼 게 많아요. 공장도 예, 예. 가봐야 되는데 예. 먼저 한번 실제로 불을 붙여서 예. 말씀하신 거 보도록 할까요? 예, 그렇게 여기 동일한 지금 난로가 설치가 되어 있습니다. 예. 네, 보시면 나무를 아까 봤던 것처럼 참나무를 이렇게 약간 종이 넣고 같이 넣었습니다. 이 상태에서 자, 토치를 이용해서 좀 불러보시면 되겠죠. 예. 밑에 네, 넣고 토치로 그리고 이렇게 하는 거예요. 자, 그러면 이제 연기가 문 닫았고요. 일로 불이 들어갑니다. 보여드릴게요. 네, 이 상태. 아, 연기가 안 나오겠네. 이거 나올 수가 없죠. 자, 종이만 불 붙으면 네. 금방 타오르는데요? 예. 빼도 되겠습니다. 금방, 뺐어요, 바로. 이 상태 끝이에요. 예, 끝이에요. 자, 보시면 불 붙였죠. 붙이는 단계에서도 연기 1도 안 나옵니다. 예. 근데 굉장히 화나 타는데요. 바로. 지금 여기서 뭐 팬 작동하는 건 아니죠? 전혀. 여기 지금 공기가 들어가는 거죠? 예, 이쪽으로? 그렇습니다. 이것 갖고 조절해도 되는데 네. 처음에는 이렇게 하는 불소리가 막. 마치 팬이 돌아가는 것처럼 소리가 나는데 팬이 없습니다. 전자장치 1도 없어요. 예. 요거로만 지금 조절이 되는 거죠? 예. 와, 너무 잘 탄다. 그러니까 5초면 종이만 불 붙으면 됩니다. 네, 이 상태면 지금 연기 하나도 안 나오고 냄새 하나도 안 납니다. 그럼요. 닫혀 있는 거죠. 뭐 붙이는데 불과 한 5초? 붙이는데 한 30초 정도? 네. 토치 나무 넣는 30초. 거. 예. 예. 그 정도인데 바로 이렇게 활활 타오르면서. 네, 지금 바로부터 올라오죠. 그러니까 종이에서 장가지 몇 개가 있어서 네. 큰 나무에 붙을 수 있는 그 정도 네 개체만 넣으면 됩니다. 불쏘시개만 몇 개 넣어주면 다른 착화제는 아무것도 들어가지 않습니다. 필요 없이. 예. 그리고 연기 1도 안 나오고요. 예. 이 상태에서 열어도 지금 먼지 안 나오는 거죠. 그럼요. 자, 보여주시죠. 빨려 들어가네요. 예. 자, 보이시나요? 이게 아까 말씀하신 그 역할을 하는 예. 에어 커튼 역할을 하는 거죠. 예. 다시 닫아봐 주시죠. 닫고 닫으면 또 불이 확 올라오죠. 확 올라오죠. 다시 열어봐 주시죠. 그러면 싹 들어가는 게 보이시죠 지금? 예. 방금 전에. 이런 데고. 보시면 연기가 안쪽으로 빨려 들어갑니다. 네, 보시면 밖으로 저쪽 연기도. 다 안으로 들어가네요. 이게 핵심이군요. 예. 이걸 다시 한번 보여드릴게요. 열어보시면 연기가 밖으로 나오는 게 아니라 다 보이시죠? 안쪽으로 들어가는 게 빨려 들어가서 연통으로 빠져나가는 거죠. 예. 그러면 소비자들이 때로는 그럼 네. 다 빨려 나가지 않느냐. 다 네. 닫아볼게요. 네. 다 닫았어요. 닫았습니다. 불이 금방 사그러지죠. 자, 열어봐 주시죠. 자, 잠깐만 열면 와, 확 올라오죠. 예. 그러니까 저 댐버가 필요가 없는 겁니다. 다시 닫아 보시죠. 이 상태에서 공기가 닫기만 들어가지 하면 않는데 열이 바깥으로 나갈 이유가 없잖아요. 이거 닫아주면은 약간만 열어놓을게요. 굉장히 오래 타겠어요. 예. 24시간 갔거든요. 이거 한번 넣으면 예. 이렇게 닫아만 줘도 예. 굉장히 오래. 절대 닫아도 꺼지지 않는 게 요 공기가 들어가기 때문에 꺼지지는 않습니다. 이게 또 최종적으로 또 미세 조절까지 됩니다. 그럼요. 2단계. 요 정도만 열어놔도 네. 불이 굉장히 잘 들어갑니다. 금방 살아나요. 이 상태에서 제가 만약에 확 떼고 싶다. 그러면 예. 이거 이 상태에서 볼게요. 이렇게 보여드릴게요. 예. 열면 이 상태에 다시 닫으면 닫고 이거를 한번 열어보겠습니다. 옆에. 이걸 열면 또 불이 조정이 됩니다. 바람 조절하는 게 공기 조절하는 게 굉장히 많네요. 예, 예. 다양하게 미세까지 할 수 있습니다. 안쪽에. 예.
알겠습니다. 다 닫아버리면 불이 약해져서 다음날 아침까지 가는 거죠. 밤새 예. 천천히 예, 타게끔. 이런 걸 안 보여주고 뭐 말로만 12시간 간다 이 소리는 안 되잖아요. 알겠습니다. 제가 이해했습니다. 그리고 연통도 다 이렇게 멋스럽게 만들어놨지만 열이 좀 다 그 복사될 수 있도록 만들어. 그리고 이제 화상 위험이 있으니까 예예. 여기는 만져도 괜찮을 정도. 이 안에 여기는 또 차단되어 있는 거죠. 이중으로 되기 때문에 여기 만져도 상관없다. 연통 때문에 손대고 그럴 일 없다는 거죠. 네, 여기는 조심하셔야죠. 여긴 조심. 네, 7월 지금 초인데 7월 초에 벽난로를 찍으신다는 거는 그만큼 자신이 있으시다는 거죠. 당연하죠. 이게 지금 냉장고 영상을 한겨울에 하는 거랑 똑같은 거거든요. 예. 자, 알겠습니다. 이 디자인을 하면서 제가 앞에서 이렇게 나왔기 때문에 에스키모라고 이름을 지었는데요. 아, 디자인이 예뻐요. 예, 감사합니다. DNG 벽난로. 예, 에스키모가 더 알려져가 있습니다. 네, 이런 모양입니다. 되게 모양 예쁘게 돼 있고, 아, 디자인 대상 수상돼 있습니까 이게? 예, 그렇습니다. 네, 이렇게 해서 원리까지. 자, 공장 가기 전에 보시면 여기 전시장 오시면요, 그 고가의 제품도 있지만 이렇게 지금 저가형 제품들도 꽤 많이 들어와 있습니다. 그래서 네, 실용적인 제품들, 뭐 농막에 설치할 수 있는 그런 저가형 제품들 다 들어와 있으니까 와서 보시고 고르시면 될 것 같습니다. 자, 공장으로 가보겠습니다. 자, 보시면 앞에 이렇게 또 춘천으로 배송 가는 제품도 이렇게 나와 있네요. 에스키모 제품입니다. 여름인데도 구매하시는 분 있네요. 네. 여름에 구매 많이 하세요? 예, 집 짓는 분이라든지 겨울에 이제 서기 위해서 일찍부터 설치하는 분들이 많이 있습니다. 자, 밖에 보시면 예. 여기도 지금 배송된 제품들. 저희들은 한 달 단위로 이제 생산을 주문 생산을 받아서 하는 거거든요. 하순, 청원, 예, 예. 뭐 안산, 예, 대부도, 제주도까지 가네요. 예. 제주도까지, 여기 이제 7월 삼척. 15일까지 나갈 제품들입니다. 배송된 제품 다 만들어져 있고요. 그리고 공장이 안쪽에 있습니다. 안에 거는 이제 7월 15일 이후 한 달 동안 나갈 제품을 미리 생산을 또 예, 하시는 예. 거네요. 자, 공장도 전시장 바로 옆에 있고요. 네, 이렇게 직접 핸드메이드로 국내에서 바로 이렇게 직접 생산합니다. 철제는 어떤 거 쓰시는 거예요? 예, 그 열강파입니다. 열강판. 예. 열강파인데 이렇게 둥글게 말면 힘도 가지 않고 네. 예, 변형이 없습니다. 국내에서 100% 이렇게 핸드메이드로 예, 100% 핸드메이드로 직접 생산하십니다. 포스코 제품입니다. 네, 포스코 예. 강판을 갖다가 제작을 합니다. 예, 그래서 지금 한 달 주문치만 딱딱 예. 생산하시는 거예요? 7월 15일부터 8월 15일 한 달간 한 달 물량입니다. 한 달 주문 들어온 거 한 달 생산하고 예, 예, 예. 그렇게 딱딱 정해져 있는 예, 거예요. 예, 예.